দে রে ভাই রে, আমার পাসপোর্ট রে ভাই, ও পাসপোর্টর লাগি আমার কত বছর ধরি রে ভাই, আমি অপেক্ষাত আছি রে ভাই। আমার লাল পাসপোর্ট। এ সাইবু, সাইবু রে, লাল পাসপোর্ট। লাল পাসপোর্ট পাই গেছি। ভাই, ভাই, এ, না, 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 পড়ি যাব, পড়ি যাব, পড়ি যাব। না, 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 পড়ি যাব, ভাই, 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 এখানে পড়ি যাব। ভাই, কিতা কও? পড়তো না। লাল পাসপোর্ট, ভাই, কইছিলাম না নি আমি লাল পাসপোর্ট পাইমু। এ দুনিয়ার মালিক। সারাদিন করলাম পরিশ্রম। তো নাই পরিশ্রম। দুনিয়ার মালিক রে, দিন কি দয়া হয় না রে তোমার, দিন কি ভাঙ্গা দুইটা চাইরটা খাইয়া পেট ফাইল্লা তো আইলাম। আর আমার টেনশন কিতা রে বাবা? এগুলো তো পয়সা আছে, এগুলো তো। কেউ সাজে রাস্তার ভিখারি, কেউ রে দিলায় আমি রে। কেউ সাজে রাস্তার ভিখারি, ধারে ধারে ভিক্ষা করে। এ সাইবুর, সাইবুর। কিতা লাগি আইছো? ই জ্বালাইতে আইছো কেনে? পেটো মাঝে ভুক লাগছে। চাইরটা ভাত দে, এক ভাই কত কাম করি আইছি। এ ভাই, চাইরটা ভাত। জ্বালাইয়া আর কত জ্বালাইতে হয়? পরদি একদিন আইও। ও দেখরায় নি? আইছইন ভাত খাইতা। পেটোর মাঝে যে ভুক লাগছে। হুনছো নি? হুনছো? এ ভাত খাইতো আইছে। দিলা চাইরটা বলারে দিয়া বিদায় কর, আমি যাইতাম এক জাগাত, বার অই দিলাম। বলা বিদায় কর খাওয়াইয়া। হুনলে নি তোর বউ কিতা কয়? কিতা কইতো, বালা কইছে। ভাত পাইনি। চাচার ঘরো আইয়া তো কইয়া গেছে ভাত দিতো। ভাত খাইমু। পেট, ও পেট রে, তুই অপরাধী রে। খাইমু ভাত। যাবে, চাচার ঘরো ভাই বউয়ে ওদিকে ভাত লইয়া আয় না। ইয়াল্লা, লাইতে কিতা শুরু করছো? নিচে বও। কই আইছো ইটা? বই গেছে। খাও। জ্বালাইতে আইছো। ভাইও জ্বালায়, চাচার ঘরো ভাইও জ্বালায়। খাইয়া যাও, পেট ভরি, আর আইও না। খাইমু। আচ্ছা, ভাত তো দিল, আর দুইবার পানি দিল না। আল্লাহ, আল্লাহ, এনে তো পুকুর আছে, পুকুরর মাঝে কাম লই যাই। শুটকির ভর্তা রে। দয়া হয় না। মাইক দিও, মাইক, যারা মরিচ দিলাইছে। জাল দিছে, আর কুনুদিন খাইতাম না করি। খাইয়া উঠলিয়া খাইমু, তারপরেও খাইমু। খাইমু। তার ভরণে নাই রে বসন। দেউরে দিলায় তার সিংহাসন, আবার তার ভরণে ও আল্লাহ, পানি অতর করে নাই রে। যাইমু বে লন্ডন, যাইমু লন্ডন, পাইমু লাল পাসপোর্ট, আইজ না খাই। মারি লিছে রে আজকে। ও সাইবুরর বউ, এক ফুটা পানি দেও। এক ফুটা তা। ভাতও খাইতে, খাইতে, খাইতে সব। আর ফুটা তা দেখি, ওই। খামো যাও, খাম তাই দেখানে আমার। এগু মানুষ পাইলে। এ মামুর ঘরো ভাই, এ মামুর ঘরো ভাই। এ উবা বে, উবা, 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 উবা। ওরা দিলা, কিতা লাগি ডাকো? বাইরে একটা বিড়ি দে। তো এবার সারো, বিড়ি খাইনি। সিগারেট খাই, তা অনেক দাম। 10 টাকা একটা সিগারেট দাম, কিতা কথা? এই, আমি যে সময় লাল পাসপোর্ট পাইমু, ইতা সব ঋণ তুই মারমু দে, কেউ ঋণ রাখতাম না। যা বইরা রাখরানি, ঋণ মারি দিবে, একটা সিগারেট খাইরা। দে রে, ভাই, এ ঠান্ডা লাগে রে, এর দ্বারা তো। ছোটবেলা থেকে মনে হয় খালি লাল পাসপোর্ট, লাল পাসপোর্ট। তাইলে তো, তখন থেকেও প্রায় ভাঙাইলাম ভাই, লাল পাসপোর্ট। আইবাই না। আর আগে তার তোকে তাইতে লাগো দেবো। মাথা মাথা দিয়ে দাও, মামু। জ্বালাইলা, জ্বালাইলা। পাইমু বে, লাল পাসপোর্ট পাইমু। এ সময় পাইমু, এই সময় করা তালি রে চিনবা বে। ও লাল পাসপোর্ট পিন্না আছে। সিগারেট লাগে, মেসলাইটা দিলে এলাম না কিতা? ধর, ভাই, ধর। আইবো বে, আইবো না, কাইল আইবো ইনশাআল্লাহ। আশা ছাড়তাম না, আইবো। যে তোমারে করে গো ভজন, তারে কেন দেও জ্বালাতন? যে তোমারে করে গো ভজন, তারে কেন দেও জ্বালাতন? যে তোমারে করে গো না, ওকে আইবে। ও তো ওই যে অভ্যাস করছো, টেকা 2 টেকা দিয়া দিয়া, বাদ অভ্যাস করছো। অপরাধী গান লাগাইছে, লাগাইয়ার। ও কোন গান বাজাইবো আইয়া দে? এটা কোন জায়গায়? কোন জায়গায় তো আনলি? এ সাইবুল, সাইবুল। কিতা রে বো? ভাইরে 20টা টেকা দে, ওদের কাছে আনলাম। আর 2 দিন বাদে অকটা নাই, অকটা নাই, খাসির দানা নাই। 2 দিন বাদেও কিতা লাগবে দিয়াইও? ইটা তো তুমি অভ্যাস করছো, কালকে দিছো 50 টেকা বিড়ির লাগি, আজকে খাসির লাগি। কি আর জ্বালা, তাইন আইজ অখান, কাইল অখান, পরশু দিন আর অখান কইবা। জ্বালাইও খাইলাম তারে। ই আরো ফরমাদও করছি, তুমিও দেখি আমারে দূষণ কর। আল্লাহ রে আল্লাহ, কি শুরু করছো? এ সাইবুর, তুই তো আমারে কথা কইরে কইরে, তোর বউয়েও করে। আমার লাল পাসপোর্ট আইবো বে সাইবুর, আমার লাল পাসপোর্ট যে সময় আইবো, ই সময় এই আমি তুমরা ছাড়া আর কারে টেকা দিতাম বে? হ্যাঁ? চিনতে না রে আমারে, আমার তো কিন্তু লাল পাসপোর্ট আইবো। কাইলকে নিলাম বিড়ি এক বান, আইজকে আবার আইলা টেকা 20টার লাই। যা চাই টেকা 20টা দে গিয়া। দিয়া আফত বিদায় কর। তুমিও প্রত্যেক দিনর সমস্যা। ও কিতা করবে? ও নাও ধরো 20 টেকা। আর আইও না। দিয়া বিদায় কর, আফত। তুমি এত রকম বলাইছো, প্রত্যেক দিন আইবো। কিতা করবার এখন তো ট্যাক্সি। এ, ভাইয়ে পাইলু বে লাল পাসপোর্ট। দেখবে নে। আর বেশি লেট অইতো নায়। দেখবে নে। তুইও কথা কইরে রে, তোর বউয়েও কথা কর। আমি কিন্তু ইতা মনো রাখতাম নায়। লন্ডন গিয়া তোর বউ আর তোর ফুরুতা ঠিকও আমি নিমু। বিয়ার পর থাকি উল্টা করি লাল পাসপোর্ট, লাল পাসপোর্ট, লাল আর ওর মুরো গিয়া ভাতার বিড়ি খাইয়া মরে, আর ওর লাল পাসপোর্ট পাই লিবো। যা, যা। দিমু বে, আচ্ছা, খাওয়াই দে, 20 টেকা দিলে, আর কুটা দিলে, দিও। যাইমু কি লন্ডন? ও হুন, বেশি দিন নাই। কিতা কয়? আরে, ওদিন আইবো আমার লাল পাসপোর্ট। ও, ও হুন। তুমি ওর মন বলাইছো, আশ্রয় দিছো। কিতা করবে রে গো, নাটি আসছি অনকো আমরা। ঘুমও লাগে না গরমে, গরমর যন্ত্রণা সহ্য করা যার না। ও করাত আলী ভাই, করাত আলী ভাই। বাড়িত নি রো? ও করাত আলী ভাই, বাড়িত নি? ও, কে গো রো? আমি পোস্টমাস্টার। ও ভাই, আইও ঘরো, আইও। আইতাম নি রো? ও ভাই, আইও, আইও, আইও। ঘুমো না কিতা রো ভাইসাব? ও, হুতিত আছিলাম রো, ঘুম লাগের না, গরমর জ্বালায়। বও ভাইদি। আচ্ছা, কিতা শরীর খারাপ না ইতা? না, শরীর খারাপ নায়, রাইত তো 8-9টা অই গেছে, বুঝছো নি? আর দেখি বালা লাগের না, ওইতে আর হুতি থাকি। আচ্ছা, আইছলাম, আমার কতখান জমিন রুয়ানি দিতাম, আমার অখানতা রুইয়া দিলাও। ও ফোর বন্দর ও দিনে লামা টুমানি। ওই, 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 ওই। আচ্ছা। আচ্ছা, অখানতা দিমুনে। আচ্ছা, তে অখানতা দিলাইন যেন, সব কিছু রেডি করা আছে। আলিও দেওয়া আছে, খালি গিয়া রুইতায়। তে কাইলে একবার গিয়া রুইলিও। ভাই, যাইমু কাইলকে, ইনশাল্লাহ, আল্লায় যাওয়াইলে। ওই, কিতা? আমার খেয়াল রাখিও রে বা, আমার লাল পাসপোর্টটা, আমার পাসপোর্টটা আইবো রে বা ভাই। তুমি 12টা বছর ধরি খালি অউ লাল পাসপোর্ট কইরায়, একটা দিন আর আইলো না, ই বিষয়টা কিতা? ভাই আইবো, ও ভাই হুনো ভাই, মা বাপ গেলাগি লন্ডনর মাটিত। আমার মতো সুখী কেউ আছিল নি? না। বাড়ি গাড়ি সব তত্ত্ব আছিল, বেচা বেচা সব থাকাইয়া অখন ভাই কাম কাজ কররাম। কাম কাজ করলেও ভাই দুঃখ নাই। আমার দেখবায় নে লাল পাসপোর্ট আইবো ভাই। ভাই, শুনা ভাই নু, আমার পাসপোর্টটা যে সময় আইবো, তুমি আমারে দিলাইও রে ভাই। আইনা দিও। অবশ্যই, বাড়িত আইনা দিমুনে তুমারে। আমি ডাকিয়া আইনা তুমারে বাড়িত আইনা দিমুনে। খালি দোয়া করো আইতো পাসপোর্ট। আচ্ছা। আইবো নে, একদিন আইবো নে। আল্লাহ। অখন তো তুমারে দিনে কুনতা খাওয়াইতাম ভাই, ঘরো কুনতা নাই, আর বুঝরায় তো। খাওয়ানি লাগতো নায়, আমি খুশি আছি তুমি যেন কইছো ভাই। তে যাইমুনে ভাই, আচ্ছা। কাইলকে তুমার কাম কামটা আমি কইরা দিমুনে। আচ্ছা। একটা বিড়ি দেও না আনে থাকলে। বিড়ি তো আমি খাই না, তো আমার গেছে মনে হয় সিগারেট আছে। ধরো, দুইটা না কয়টা আছে, ওগুন রাখিলাও, খাইবায় নে। বুঝছো নি? আচ্ছা ভাই, আচ্ছা, খুশি অইছি। আচ্ছা। ওগুন তে আমার রাইত যাইবো গি, সিগারেট লইতাম পারছি না ভাই। আচ্ছা, তে উঠি যাই অখন। তে ভাই, আচ্ছা, কাইলকে ইনশাল্লাহ, আল্লায় যুদি যাওয়াইন। আচ্ছা। আল্লায় বালা রাখইন, তে যাইমুনে ভাই। আচ্ছা, তে আর আমি অখন উঠি যাই। আচ্ছা ভাই, তুমি যাইও গি। আচ্ছা ভাই। আর সন্ধ্যা পরে টেকা দিমুনে আমি। আচ্ছা, এগুলা খান আটাইও না? না, না, আটাইতাম না ভাই, টেকা দিলাম না, আমারে দেখো, না, তুমি তো আটাও না, তুমি তো শিক্ষিত মানুষ। আচ্ছা ভাই, আচ্ছা। আচ্ছা ভাই, আচ্ছা। যাই গি আমি। আচ্ছা, আল্লাহ হাফিজ। আচ্ছা, যাই গি, ভাই। না, মাঝানে চাইরটা ভাতর ব্যবস্থা খালি রাখিও আর কি। আচ্ছা ভাই। আচ্ছা ভাই, যাও। আল্লাহ, কুন দিন যেন রে আল্লাহ, তুমি আমার লাল পাসপোর্ট দিবায়। ও করাত আলী ভাই, ও করাত আলী ভাই, তুমার বিছা অই গেছে রে বা, সকাল অয় মেদি। এ, কিতা কস রে? আমার পাসপোর্ট আইছে? এ? দে রে ভাই রে, আমার পাসপোর্ট রে ভাই, ও পাসপোর্টর লাগি আমার কত বছর ধরি রে ভাই, আমি অপেক্ষাত আছি রে ভাই। আমার লাল পাসপোর্ট। এ সাইবুল, সাইবুল রে, লাল পাসপোর্ট। এ সাইবুল, লাল পাসপোর্ট রে। এ সাইবুল, লাল পাসপোর্ট রে। এ সাইবুল, লাল পাসপোর্ট। এ সাইবুল, লাল পাসপোর্ট রে, লাল পাসপোর্ট। ওই রে, কিতা মাতো, ও দেখ, লাল পাসপোর্ট। কই বে, বারো ইয়া দেখছে না, হাছা না মিছা বে? আজকে আবার আইছে চালাইতে, আও না। দে, কোনটা? জালালি নাই রে, তোরে নিমু লন্ডন, আর তোর ফুয়ারে লন্ডন নিমু। ও দেখ, লাল পাসপোর্ট। ও দেখ, ও একটু আগে না দিছে, বুঝতে পারছি। ও দেখ, লাল পাসপোর্ট। লাল পাসপোর্ট পাই গেছি। ভাই, ভাই, এ, না, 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 পড়ি দিব, পড়ি দিব, পড়ি দিব। না, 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 পড়ি দিব, ভাই, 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 এখানে পড়ি দিব। ভাই, কিতা কও? বলতো নাই। লাল পাসপোর্ট, কইছিলাম না নি আমি লাল পাসপোর্ট পাইমু। লাল পাসপোর্ট পাইছি। আইজ অত বছরে পাইছি। লাল পাসপোর্ট আমার, এ? আমি কইছিলাম না নি, আমি বিদেশ গেলে আর কারে টেকা পয়সা দিতাম? তুমরা ছাড়া আর কেউরে দিমু নি? এ? অয়, অয়, তোরে লন্ডন নিমু আর তোর ফুয়ারে। করাত আলী ভাই, তুমি নিশ্চিন্তা থাকো। তুমার কাগজপত্র, টিকিট বিলেট যা আছে, তে আমি নিজে গিয়া সবটা ঠিক করিয়া তোমার টিকিট উকিট আতো দিয়া আমার শেষ কাম। খালি টিকিট ফিকিট দিতায় কিতা? ভাইসাবরে ডলার, এরপরে কাপড় চোপড় সবটা লইয়া দিতা পারবে। 2 মাসর খানিও আরো দেওয়া লেগে দিবি, না নি ভাইসাব? ওই, ইনোর লাগি আমারে ডলার দেওয়া লাগতো না। আমি গিয়াও কামো লাগি দিমু, আমি তো কাম করতাম পারি। দেখছো না নি, খেতো কিলাখান জাপটাইয়া কাম করছি। ভাইসাব, ইতা চিন্তা করিও না, অখন 2 মাস রেস্ট নেও করো, রেস্ট করিয়া হিনো গিয়াও 2 মাস রেস্ট নিতাম। কাম করমু। লাল পাসপোর্ট যখন আইছে, 2 মাস না 3 মাস লইলে ভাইসাব, আমরা ঘরো রেস্ট লইয়া, খাইয়া দাইয়া, শরীর সুস্থ করিয়া তো যাইন না। ইলা আপনে যাইন না, কতদিন রেস্ট লউকা, রেস্ট লইয়া আপনে ফ্রেশ অইয়া বাড়ি যাইন। তোমরা খাইয়া রে ভাই, আর কমাই না, না, ইটা কিতা কও? বহুত টাকা খাইছি। কিচ্ছু হইতো না। বহুত টাকা খাইছি। আমি যত টাকা বর্তমানে খাইছি, ইনশাল্লাহ, আমি গিয়াও লাল পাসপোর্ট যেহেতু পাই গেছি, লন্ডন গিয়াও সব কিনে ও ভাই, ই কথা কইও না রে বাবা। আমরা দুঃখিত আছি ইখানর লাই। কিচ্ছু খাওয়াইতে পারছি না ভাইসাব আমরা। না, না, কত টাকা খাওয়াইছো? বিভিন্ন তো খাওয়াইছো ভুটকি চাটনি দি। আমার ইটা মনো আছে, যে মজা লাগছে, খাইছি আমি। আচ্ছা ভাইসাব, আরো 2 মাস থাকইন, তো আমরা ভালা করিয়া খাওয়াইয়া দিমু। কাম কর, আমরা অত সময় ধরি গপ করাম, ওটা চা লইয়াও গিয়া। চা কোনটা আন, দৌড় আন। না, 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 কাম নাই, কাম নাই। এই মুরুগা আইছি করো, মুরুগাটা গুনা ইয়া দিলে, মুরুগাটা খাইয়া যাইবা। মাথা নেই। ও, আজকে খানি আমার করো। আচ্ছা। আজকে খানি আমার করো। লাল পাসপোর্ট। ভাই, আল্লাহ দিছইন, যাই হোক ভাই। আমি কইছি না নি? লাল পাসপোর্ট পাইলিমু আমি। আল্লাহ দিছইন তোমারে। কত বছর পরে আইছি। ইটা অইলো কপাল, কপাল। কষ্ট করছো, পরিশ্রম করছো, ইটা কপালে দিছে তোমারে। আল্লাহ তো রে ভাই। আমার দাম। ভাই। তোমরা লাগে আল্লাহ। আমরা খাই। না, না, গরম ভাই, আগে। তোমার দাম সার কি করো? চা, বিস্কুট, বালা বিস্কুট দুইটা। ওই যে দামি বিস্কুট আছে। কত দামি আর বিস্কুট দিলে এখানে? না ভাই, খাও তুমি। আর কতদিন পরে দেখমু ভাই? ও। আর সাবানটা আমার গোসলর সাবান, ওখানে হলতা গরো আছে। সবটা বালা আছে, ওখান বাইরে আলাদা করে লুঙ্গি খান নয়, আমার সিয়ামারি তো আছে, ওখান বার করে দিবে, শার্ট বার করে দিবে, যা আছে। ও, নাও, ধরো 20 টাকা। আর আইও না। যা, বিদায় কর, আপদ। ইয়াল্লা, লাইতে কিতা শুরু করছো? নিচে বও। ঘুরাই নিছো কেন? খাইয়া যাও, পেট ভরি, আর আইও না। ওখান থেকে ওখানে আইলাম, লাল পাসপোর্ট। আইবা নি? খাইয়া যাও, আরো নেই। কিতা অইছে ভাইসাব? চিন্তা করেন দেখি, কিতা অইছে? খুশি থাকেন ভাইসাব, অখন তো লন্ডন যাইবায়। লাল পাসপোর্ট অইছে, অখন আর চিন্তা কিতা? আমার এখন আনন্দ। আনন্দে খুশিতে চোখ দিয়া আনন্দ সুবাদে। ইয়া ভাইসাব, কিতা অইছে? কান্দা কেনে? কাইন্দো না ভাই, কাইন্দো না, ইটা কিতা করো, ইটা কিতা করো? তোমার সুখর দিন। তোমরারে থইয়া যেন যাই, বড় কষ্ট লাগে আমার। না ভাইসাব, আমি ফোন দিমু, মাতমু। ফোন তো দিমু। তোমরাও ফোন দিবা। তোমরারে খুব জ্বালাইছি। না ভাইসাব, ইটা ইটা কিতা কইলে রে বাবা ভাই? করাতালি ভাই, ইটা তো আমরা মনটা কিরকম অইছে না। আচ্ছা, আমি বাড়িত যাই, গিয়া গোসল বুর করি গিয়া। আর তোমারে কইছি বাড়িত যাইতায় না, অনো থাকবায়, খাইবায়। তোমার সম্পূর্ণ সব তো আমরা এই পয়সা নিলাম। কেনে তুমি বাড়িত যাইতায়? বাড়িত কে আছে? একবার তারে ভাই, আমার ঘরখান থাকিয়া দেখতে আইবে। আচ্ছা, তুমি ঘর দেখিয়া শান্তি করে গলতা লাগাইয়া আটাইয়া একবারে একবার। আর অন থাকি বিদায় অইবায়। আমারও তো আর তোর মুখে সত্য হইছে। ও, এ তোর বক্সিং নে। বুঝতে এটা তো পারছি। ইটা যত্ন লইও। লাল পাসপোর্ট, অত বছরে আমার আশা আকাঙ্ক্ষা পুরছে, আল্লাহ দিলাইরা। আর ইটা চিন্তা বাদ দিলাও। তুমি বাড়িত গেলে ভাই, বুঝতে আচ্ছা, পারবে। আচ্ছা, তুমি ইয়ে করি আইও। আচ্ছা ভাই, তুমি গেলে আইও, তাড়াতাড়ি আইও, আমরা বাড়িত আইবো। আচ্ছা, যাও। কাম বনি গেছে। একটু সেবা যত্ন করিয়া তুমি দিয়ে, আমরা তো কিছু আরামে চলতাম, আমি কিতা করবো? যে কাম করতো তো দেরা মাথা গিয়া। তুমি তো মাইন্ড না, এবার দিতে লাল বুদ্ধি শিখা দিয়ে, আমার বুদ্ধি মতো দিয়া বুঝাস না, আমি অত মানুষ, আজকে মাংস গুনা করবে, মারাই যায়। বুলি দিত এটা। একবারে বুলি দিত। ওই, একবারে বুলি দিত। আর তোমারে করে গো ভজন, আরে কেন দেও জ্বালাতন? ও ভাই, হুন রে ভাই সাইবুর, আর হুন গো বইন। আমি তো আইজকে যাইরাম গি লন্ডন। আল্লায় নেওয়াইতা, সহি সালামতে যাইতাম আশা কররাম। কিন্তু আমি অনেক সময় অনেক কষ্ট দিছি, জ্বালা দিছি, নির্যাতন সহ্য করছো। তুমরার অনেক কিছু খাইছি, আমি ভুলতাম নায়, আমার আজীবন মনো থাকবো। কিন্তু একটা কথা আজীবন মনো রাখিও, কেউরে কুনুদিন অবহেলা করবায় না। কারণ আইজকে যারে অবহেলা করবায়, কাইলকে হয়তো অউ মানুষটা তুমার লাগি দেখবায় ইম্পর্টেন্ট একজন পারসন। আসলে ভাইসাব, আমরা অনেক ভুল ত্রুটি করছি, আমরারে মাফ করি দিবা। আর সহি সালামতে যাইন, গিয়া আমরারে ফোন দিবা। আসলে আমরা এরকম জানতাম না, আমরা অনেক ভুল করছি, আপনার লগে অনেক খারাপ ব্যবহার করছি। আর আমরা ভাই বুঝছি না আসলে, হকল সময় হকলর জ্ঞান একলাখান থাকে না, উড়াল মন তো, আর আমরা বুঝছি না, এখন অনেক জিনিস বুঝতা পারছি। আমরা অনেক সময় জাইন্না না জাইন্না ভুল করি, তো এই ভুলগুলা আমরা যাতে ভবিষ্যতে আর করতাম না, করতেও বলতাম না। আল্লাহ হাফিজ। ফুলের আঘাত সয় না রে ও তার, ফুলের আঘাত সয় না।